Karbi Anglong Autonomous Council apharman MAC kilik nangtebokbom ajok ke-ongdung rat chari asong atum pen rong arlo atok ano vote kerek amei pedopon tanglo. Lapusonsi Langhin constituency along pen setame BJP arat chari asong apharman Bili Mohan Khaglari si pining ke MAC kilik chepatedunpo. Bangso MAC kilik nangtebokbom ajok non apor BJP rat chari asong si ke-ongdung avote pen haivek nangji pura dode sangse arong arong mate atok ano setame humri dam pen mei pedolo. Lapusonsi pini lethot setame adap porphai sirkep ra achitim malom pen chengponsi Langhin constituency keparlo Phelangkro polling station mate Phelangkro arong asar ahem achatai along vote kerek amei pedolo. Pini bangso amei along non kevangji MAC kilik BJP pen chepatedunji abangphu Bili Mohan Khaglari, VDC Chairman Krishna Mohan Basumatary, Langhin BJP Mondol ameiphu Sunil Kumar Boro, dunmeiphu Bidya Ingti, Yuva Morcha ameiphu Dhoniram Rongpi, Langsomepi Block BLCC ameiphu Sarthe Sing Rongpi, Langhin Mohila Morcha ameiphi Rina Boro, dunmeiphi Rujuni Beypi, anparta ke-ongdung manpeng kedo aluhi lapente rong arat atum chetongdun. Pini bangso amei along Langsomepi Block BLCC ameiphu Sarthe Sing Rongpi kaningjepon ateng ke non apor ili Karbi atum setame ludun nangne. APHLC arat chari asong atum kipupon, BJP asong atum ke BJP akhei kepavirpo pu. Bonta kosonsi kepavirpo, ili Karbi mate neli nangli BJP along kacherapdun atum anke Karbi kalima. Athe ilitum amat setame Karbi mate emena akhei ke chinghonlo, lasi APHLC rat chari asong atum setame jonghe BJP rat chari asong aphan sorsar setame latum ke lapu-an vet, mo kilik kehailiji ke BJP atum veklo puta mei along lamthe jaipon. Halapu Langhin pen BJP a-candidate Bili Mohan Khaglari kaningjeponthu ateng ke neli penang adim mate arong setame non kevangji MAC kilik apharman phurilo. Lapente ladak Phelangkro arong arat atum aphan setame ning chingsamponviklo lapen neliphansi non nangkeleji niphai nerkep arni ke vote nangjokvekpo pusi ning chethe puta ningjeponthu. সকলো তাত আছে নে নাই? এই ভোটৰ অমৃত দা, বেমাৰী কাৰ্ডটো আছে। এইটো ভালকে ৰাখিব দেই। এইটো মানে কাৰ্ডটো আমাৰ তাত বহুতো মানুহৰ উপকাৰ। ছয়টা বেমাৰ হয় না? এয়া আমি এবাৰ লিখা আছে দেই। বৰ দুখ লাগে, বেমাৰটো বিৰাট বেয়া। বা ঈশ্বৰে নকৰক কাৰোবাৰ পৰিয়ালত এই বেমাৰটো হ'ব, মই নিবিচাৰোঁ। কপাল বেয়া হ'লে হয় না নাই? কেতিয়াবা যদি কাৰোবাৰ হয়, এই বেমাৰত এই কাৰ্ডটো কাটিব না নাই? কাটিব না নাই? তো ইমান ধুনীয়া আঁচনি আপোনালোকৰ মানে। জিন্দাবাদ, জিন্দাবাদ। বিজেপি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। বিজেপি জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। Bangso vote kerek along kachetongdun aluhi atum do, aluhi aphan neli pachini aphan neli pilo. Kechengsi aluhi pachini ko. আমাৰ 13 নং লাংহিন সমষ্টি ভাৰতীয় জনতা পাৰ্টি কেণ্ডিডেট আমাৰ মৰমৰ আগবাঢ়ি চাওক, তেখেত মাতিবৰ কাৰণে অনুৰোধ জনালোঁ। আৰু আৰু Congress candidate puli ta, oi, ki jibon kolam le. সহজ হ'ব নেকি candidate puli? উঠি দিলোঁ, মাটি 10 বিঘা পট্টা গ'ল। আজি কালি মাগালা। সঁচা কথা এইটো। অ, এতিয়া সেই ৰুজুনী বাইদেউ যদি এতিয়া যদি ক'ৰবাত ধান ৰুব যায়, হাজিৰা, বা ক'ৰবাত যদি খুৰী নিও আনিব যায়, বা, ঐ, আপোনাৰ এই সময়ত কংগ্ৰেছ কেণ্ডিডেট হ'ব। কিমান লাজৰ কথা হ'ব। কেইটা কি বাকী হাই আমাৰ Kolam alang isi bang julu mipar non make, je ke hai party lo, je Congress keklem ke lo, Congress klem ke lo, klem ke lo, lasi lake hai party lo na. Lasi. আছে নেকি? All party hills আছে নেকি? হে? APHLC নাই? তে কোন কোন আছে ইয়াতে? হে? তে হাত দাঙিছে। হে? এই, এইফালে দিব নাই, এইফালে দিব নাই। BJP জিন্দাবাদ। BJP জিন্দাবাদ। BJP জিন্দাবাদ। BJP জিন্দাবাদ। ইয়াত অহা 8 তাৰিখত, 8 তাৰিখত ইলেকশ্যন হ'ব, ভোট হ'ব। আমি বিজেপি পাৰ্টিকে, BJP symbol, vote দিব লাগে। হে? ভোট ভালকৈ দিব লাগে। এতিয়া কংগ্ৰেছো নাই ইয়াত। ভাল। 24 তাৰিখে ভয় কৰি পলাই গ'ল। নাই, আমাৰ নাই। এই বা দুইটা যিটো আছে, সেইটো খুব অলপ অলপ মানুহ আছে তাৰ লগত। গতিকে আমি যদি ফ্ৰী চাউল পাব লাগে, ৰেচনবিলাক যদি পাব লাগে, তেতিয়াহ'লে বিজেপিকে ভোট দিব লাগিব। এই চাউলবিলাক আনি থাকিবৰ কাৰণে ডক্টৰ তুলিৰাম ৰংহাঙকে ভোট দিব লাগিব। আৰু এতিয়া কাৰ্বি আংলঙৰ 26টা সমষ্টিত 26টাও বিজেপি যোৱাৰ পাছতো আকৌ এবাৰ যদি আহি ইয়াতে আহিব, এনেকা বহিম, ইয়াতে ভাত খাম, জিকি যোৱাৰ পাছত MAC হিচাপে ইয়াতে ভাত খাম, ইয়াতে একেলগে বহি কি কাম কৰিব লাগে সেইটো আমি ঠিক কৰি ল'ম। আৰু যিবিলাক পোৱা নাই, এতিয়া স্কিমৰ যিবিলাক পোৱা নাই, সেইবিলাক আনিবৰ কাৰণে মই কাম কৰি যাম। কোনোবা যদি অৰুণোদয় পোৱা নাই, 6000 আমি পাম, আকৌ পাম, তাৰ ভিতৰত আপোনালোকৰ যিবিলাক সোমোৱা নাই, সেইটো আমি সোমাই দিয়াৰ চেষ্টা কৰিম। এইবিলাক PM ঘৰ পোৱা নাই, ঘৰবিলাক আনিবৰ কাৰণে মই চেষ্টা কৰিম। আৰু পোৱাৰ অহাৰ লগে লগে মই আপোনালোকৰ ইয়াতে আবেদন দি দিম। সেইকাৰণে যিখিনি আমাৰ আঁচনি আছে, সেই আঁচনিটো খুব গৰীব মানুহৰ কাৰণে পোৱা আছে। সেইকাৰণে চৰকাৰে গেছ দিছে, গেছ পাইছেনে নাই? পাইছে। চাউলো পাইছে। পানীও পাব অলপ পিছত। জল জীৱন মিছন পানী আহি আছে। ঘৰ পালে, বেলেগ নাযায় আৰু এইটো। চাউলটো জুইৰ লগত বনাব, গেছ লগত বনাব, পানী লগত ধুই চব এইটো চৰকাৰে দিয়া। গতিকে ভাত খোৱাৰ পাছত বেলেগ ঘৰত যাব নেকি আপুনি? নাযায়। গতিকে ইয়াত চব বিজেপি চৰকাৰে দিছে। গতিকে এনেকুৱা চৰকাৰটো আকৌ আমি ভোট দিব লাগে। সেইকাৰণে মই দীঘল ক'ব নাযাওঁ যে জিকি অহাৰ পাছত 8 তাৰিখে ভোট হ'ব, তাত বিজেপিৰ যিটো নেকি মানে এইটো চিল মাৰিব লাগে, তাৰপিছত 12 তাৰিখতে হিচাপ কৰিব, ৰিজাল্টটো 12 তাৰিখে ওলাই যাব। আৰু 12 তাৰিখে ওলাই গ'লে আমি জিকি গ'লে সকলোৱে একেলগে বহি আকৌ আলোচনা কৰি কি কাম কৰিব লাগে, কোনটো দিব লাগে আপোনাক, সেইটো আকৌ বহিম ইয়াতে। যে আপোনাৰ কথা মতেহে মই কাম কৰিম। সেইকাৰণে এইখিনি কথা দি মই আজিৰ এইখিনি সময়ত সকলোকে কাম জনাই মোৰ ক'বলগীয়াখিনি ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ। भारत माता की जय। भारत माता की जय। वंदे, वंदे, वंदे। BJP, BJP जिंदाबाद। निलमन खिलारी जिंदाबाद। निलमन खिलारी जिंदाबाद। निलमन खिलारी जिंदाबाद। लांहिन मंडल जिंदाबाद। लांहिन मंडल जिंदाबाद। लांहिन मंडल जिंदाबाद। निलमन खिलारी जिंदाबाद। निलमन खिलारी जिंदाबाद।